ఇతడెవరుగాని పతిగాక చేకొన జతగూడకున్న నా జన్మమేలా దివ్య సుందరు నింతినై సౌఖ్యంకు ఘోరకుండిన నా శరీరమేలా బలి బలి మహాబాహుతో రతి చేలి బలి బలి మహాబాహుతో రతి చేలి దేలకుండిన నాదు శీలమేలా కులమెయ్యదియో వీని స్థలమెయ్యదియో గాని తెలియకుండిన ఇందు నిలచుటేలా అమర రూపుడు నవయౌవనాంగుడితని చేసి ఎంచిన యా బ్రహ్మవాసి పుడమి ఎంతకని ఎంచుదును లక్ష్మీకాంతు కృపను నా మనోహరుడితడైన ప్రేమ జూతు ఈ మోహన కాదు చూసేది కుదరు నాకేమాయ ఆహా ఈ మోహన కాదు బోధించడం సరే ఇతగాని నా జతగాని చేసుకోవాలి కానీ ఈ మాటలు నీవు నా మనముల నేనే అనుకుంటున్నాను ఇటులా కాదు నేను ఇట్లా అనుకున్న నా జతగాడికి నా ప్రేమ నా విరహ వేదన ఈ విధంగా తెలియదు కావున నేనే స్వయముగా వాడి ఎదురుకెళ్ళి నా ప్రేమను నా విరహ వేదనను వాడికి తెలియజేసేదా పోయి సుందరంగా ఒక్క మారుడు చూడము సుకుమారా ఈ ఘోర అరణ్యమునకు వచ్చిన గల కారణం ఏమిటో నాకు దయతో తెలుపుడు. ఓ స్త్రీరత్నమా, మేము పాండవేయులము, కానీ నీవెవరు, నీ భర్తలుండెవరు నాకు తెలుసు. ఓ మహాత్మా, నేను ఎవరు చెప్పమంటున్నా? అవును, నేను హీడంబు నేను ఈ అరణ్యమును పాలించండి నిరంబాసుని యొక్క చెల్లెలు నా పేరు హిరణ్య.
నిన్ను కాచి ప్రేమించే నీ వారికి వచ్చిందా? ఏ రాక్షస వంటిదా, మీ వంటి కుట్ల రాక్షసులను నమ్మరాదు. ఇటు నుండి వెళ్ళిపోము. ఉన్నామా? హే మహాత్మా, ఏమి నా మనవి ఒక మారు ఆలకించు. నేను నిజమే పలుచుంటే ఉన్న మాట చెప్పేదాను నన్ను ప్రోమా, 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 ఉన్న మాట చెప్పేదాను. ఓ రాజా, మా అన్న మిమ్మల్ని అందరినీ చంపి ఈ యొక్క మాంసం తీసుకురమ్మని నన్ను చెడుకు పంపినాడు. కానీ మిమ్మల్ని గాంచిన నాలో ప్రేమాగ్రహవేదన ఎక్కువై నా మనం ఊటికి సమర్పించుడు కావున నన్ను చేపడు. ఏ ఇడంబి, యా తుచ్చడగు నీ ఎన్నకు వెరచియు నిన్ను భార్యగా చేకునుటయా. ఛీ, ఎంతటి మాట్లాడింది. వెళ్ళిపోము. హే మహాత్మా, ఏమి చిన్నవాడు కాదు మాటే చిన్న శబ్దమే, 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 చిన్నవాడు కాదు మాటే రాజా, ఇది హిడంబివనం. ఇది రుచిగా మీరు అనుకున్నంత సులభం కాదు. కావున నా మాటని నన్ను చేయకుండా మా అన్న మిమ్మల్ని ఏమీ చేయడు. ఏ హిడంబి, నీవు పెక్కు మాటలు ఆడుకు. పెక్కు మాటలకు వెరచబడను గాను మా వాళ్ళు నిద్ర లేచదు. పొమ్ము. నీ అన్నను తక్షణమే సంపాదించదు. ఓ మహాత్మా, మా అన్నను చంపితే చంపదువు గాని ఒక్క మారు నా మనవిని ఆలకించు. అది ఏమిటి? అవి లైక్ మారు బారి కోర్వలేక కోరియుంటిని, మారు బారి కోర్వలేక కోరియుంటిని, మారు బారి కోర్వలేక కోరియుంటిని, మారు బారి కోర్వలేక కోరియుంటిని, కోరియుంటిని నన్ను చూడుమంటిని, కోరియుంటిని నన్ను చూడుమంటిని, నిన్ను గాంచిన నుండి నా మది నిలవకున్నది. ఒక్కసారి నా మనోభ్రాంతి విరహతాపము అసలే నేను ఓరోజాలకున్నా. నా మనమున నిర్మలమైన ప్రేమను అంగీకరింపు. ఈ యొక్క కోపము చల్లార్చుకోండి. హే వనిత, నాతో వృధా మాటలు ఎందుకు పలుకుతుంటివి? యా దుర్మార్గుల్ని చూపించుము. నేను వాని రూపుమాపెదను. హే రాజా, నా అన్నను చూపించబడువా? అవును. అని చూడు. అదుగదుగ చూడు పర్వతముల మధురుచున్నాడు, అదుగదుగ చూడు పర్వతముల మధురుచున్నాడు, మధురుచున్నాడు మది పెరుగుచున్నాడు, మధురుచున్నాడు మది పెరుగుచున్నాడు, అదుగదుగ చూడు పర్వతముల మధురుచున్నాడు, అదుగదుగ చూడు పర్వతముల మధురుచున్నాడు. హే మహాత్మా, అదుగో మా అన్న ఆ గుట్ట ప్రక్కన దాగి ఉండి ఎంత బిగ్గరగా వచ్చినాడు చూడు. ఏ హిడంబి, మా వారిని విందు విడిచిపోవా. మనస్సు ఒప్పుకున్నది. నీవెంత మాత్రం రాక్షస స్త్రీవి. నిన్ను రక్షించు. నన్ను నమ్ము. నిన్ను నమ్మను. రక్షజేతు వీర్ని దైవ సాక్షిగా నీవు నన్ను నమ్మి కోపము
హే భీముడు, రాక్షసులు కూడా మంచివారని గ్రహించదు. ఆ ఆ యొక్క దురాత్మను వధించి నన్ను రతిసుకమ్మున సంతోషపరచు. రాక్షసులు కూడా మంచివారని తెలుసుకో. ఏ సుందరి, నీవెన్ని పలికినను నా మది నొప్పకున్నది కావున వీరిని రక్షించునని నాకు అభయం ఇచ్చిన అభయం వశము నేను వెళ్ళువాడు. రక్ష చేతు వీర్ని దైవ సాక్షిణం రక్ష చేతు వీర్ని దైవ సాక్షిణం మనోహర, ఏమి నీ ప్రేమ గోరియే కదా